బాబోయ్ పాములు ఒకటి కాదు రెండు కాదు అడుగడుగునా పాములే ఎట్టు చూసినా విషసర్పాలే అందులోనూ ఆసుపత్రిలో ఆ విషసర్పాలు తిష్టవేయడంతో అక్కడికి వచ్చే జనాలు పేషెంట్స్ హడలిపోతున్నారు. ఇంతకీ ఈ పాములేంది, ఏ ఆసుపత్రి అందులోకి పాములు వచ్చాయి అనే వివరాలు ఇప్పుడు తెలుసుకుందాం. మంచిర్యాల జిల్లా కేంద్రంలోని మాతా శిశు సంరక్షణ కేంద్రంలో పాములు హడలెత్తిస్తున్నాయి. తాజా వరదల కారణంగా పాములు కొట్టుకొచ్చాయి. ఆ బురదలోనే తిష్టవేసిన పాములు ఆసుపత్రి క్లీనింగ్ సిబ్బందిని కాటువేశాయి. భారీ వర్షాల కారణంగా మంచిర్యాల జిల్లాలో వరదలు పోటెత్తాయి. ఆ వరద నీరు ఎంసీహెచ్ను సైతం ముంచేశాయి. ఆసుపత్రిలోని ల్యాబొరేటరీలు, అల్ట్రాసౌండ్, ఎక్స్రే యంత్రాలు, లేబర్ రూమ్ అన్నీ నీటిలో మునిగిపోయాయి. 3 కోట్ల రూపాయలు విలువ చేసే పరికరాలతో పాటు అత్యంత ఖరీదైన మందులు కూడా బురద పాలయ్యాయి. ఇదే సమయంలో వందల కొద్ది విషసర్పాలు వరదలకు కొట్టుకొచ్చాయి. అయితే ఆసుపత్రిలో బురద క్లీన్ చేస్తూ ఉండగా ఈ పాములు బయటపడ్డాయి. పారిశుద్ధ్య పనులు చేస్తున్న సునీత అనే కార్మికురాలిని పాము కాటేసింది. ఆమె పరిస్థితి విషమంగా ఉన్నట్లు తెలుస్తోంది. అయితే పాము కాటు ఘటనతో ఆసుపత్రిలో పారిశుద్ధ్య పనులు చేస్తున్న కార్మికులు భయంగా ఉన్నారు. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి.